जान के पीछे पड़ गए सीढ़ी लाके देखो मेरे दिल की छत पे चढ़ गए सौ सौ बातें मारे अखियाँ मारे अखियाँ मारे अखियाँ उस नीचे छत से उतारे अखियाँ उतारे अखियाँ उतारे अखियाँ सौ सौ बातें मारे अखियाँ एक उसका नाम पुकारे सोने रंग दे रांझिया तेरे ही जैसे लगते हैं सारे डर लगता ना हो जाए यारी सोने रंग दे रांझिया पूछ ले तू चांद से गिनती उतारे डर लगता ना हो जाए यारी सोने रंग दे रांझिया আর দিয়ে ঘুমের মধ্যে আমি ওকে কাজল পরাচ্ছিলাম, কারণ ও জেগে থাকলে ওকে কিছুতেই পারি না আমি কাজল পরাতে, কারণ মানে সুন্দর হয় না, সেটা অনেক নড়াচড়া করে, তার জন্য আর ওকে ঘুমন্ত অবস্থায় আমি পরাইছি। তারপরে এদিকে চলে গেলাম রান্নাবান্নার সাথে। আর এদিকে দেখো আমি মানে কীভাবে কাপড়গুলো মেলছি, আমার নিজেরও হাসি পাচ্ছে যে আমি নিজে এইভাবে করছি ছোটো বাচ্চার মতো। তো এদিকে রান্নাবান্নাটা সেরে নিলাম, আর এদিকে পাপা ঘুমাচ্ছিলো, আর এদিকে সর্ষে কতগুলো আনিছিল, মানে এগুলো লাগে কখনো ঘরে যখন এটা বানানো হয় তখন লাগে, তো এগুলো আগে